기침 완화에 좋은 자연 요법 베스트 5. 꿀차. 꿀은 천연 항염 및 항균 성분을 가지고 있어 기침을 완화하고 목의 자극을 줄여준다. 따뜻한 물이나 허브차에 꿀을 타서 하루 1회에 마시면 효과적이다. 생강차. 생강은 항염증 항균 작용이 뛰어나 기침과 염증을 완화하는 데 효과적이다. 배와 배즙. 배는 기관지와 폐를 촉촉하게 해주고 가래와 기침을 줄이는데 전통적으로 사용되어 왔다. 따뜻한 수분 섭취 및 증기 흡입. 따뜻한 물이나 허브차를 자주 마시면 목의 건조함을 줄이고 가래 배출을 돕는다. 또한 뜨거운 물의 증기를 얼굴에 쐬어주면 숨길이 촉촉해지고 기침 완화에 도움이 된다. 유칼립투스 오일 또는 허브 활용. 유칼립투스 오일은 항염 성분이 강해 따뜻한 물에 몇 방울 떨어뜨려 증기를 흡입하면 기침과 호흡기 질환 완화에 효과가 있다. 이 외에도 대추차, 무즙, 양파즙, 프로바이오틱스 등도 기침 완화에 도움이 되는 자연 요법으로 알려져 있다. 더 많은 상식 정보가 필요하다면 비디오 천국 구독